ᱰᱟᱝᱨᱟ ᱯᱟᱪᱟᱨ ᱢᱟᱢᱞᱟ ᱨᱮ ᱥᱤᱵᱤᱟᱭ ᱴᱷᱮᱱᱮ ᱮᱨᱮᱥᱴ ᱦᱚᱪᱚ ᱟᱠᱟᱱᱟ ᱛᱨᱤᱱᱚᱢᱩᱞ ᱨᱮᱱ ᱵᱤᱨᱵᱷᱩᱢ ᱡᱮᱞᱟ ᱥᱚᱵᱷᱟᱯᱚᱛᱤ ᱚᱱᱩᱵᱨᱚᱛᱚ ᱢᱚᱱᱰᱚᱞ᱾ ᱚᱱᱩᱵᱨᱚᱛᱚ ᱢᱚᱱᱰᱚᱞ ᱮᱨᱮᱥᱴ ᱛᱟᱭᱚᱢ ᱜᱮ ᱟᱹᱰᱤᱜᱟᱱ ᱵᱤᱨᱳᱫᱷᱤ ᱫᱚᱞ ᱨᱮᱱ ᱱᱮᱛᱟ ᱠᱚ ᱢᱤᱪᱷᱤᱞ ᱠᱚ ᱠᱚᱨᱟᱣ ᱮᱫᱟ ᱟᱨ ᱩᱱᱠᱩᱣᱟᱜ ᱢᱤᱪᱷᱤᱞ ᱨᱮ ᱧᱮᱞ ᱧᱟᱢ ᱟᱠᱟᱱᱟ ᱜᱩᱲ, ᱵᱟᱛᱟᱥᱟ ᱟᱨ ᱱᱚᱠᱩᱞ ᱫᱟᱱᱟ ᱦᱚᱸᱠᱚ ᱦᱟᱹᱴᱤᱧ ᱮᱫᱟ ᱥᱟᱫᱷᱟᱨᱚᱱ ᱦᱚᱲ ᱠᱚ ᱛᱟᱞᱟᱨᱮ᱾ ᱛᱚᱵᱮ ᱴᱤᱮᱢᱥᱤ ᱦᱚᱸ ᱛᱮᱦᱮᱧ ᱠᱮᱱᱫᱨᱤᱭᱚ ᱥᱚᱝᱥᱛᱷᱟ ᱤᱰᱤ ᱟᱨ ᱥᱤᱵᱤᱟᱭ ᱵᱤᱨᱩᱫᱷ ᱨᱮ ᱱᱤᱨᱚᱯᱮᱠᱠᱷᱚ ᱛᱚᱫᱚᱱᱛᱚ ᱨᱮᱱᱟᱜ ᱫᱟᱹᱵᱤ ᱠᱟᱛᱮ ᱯᱨᱚᱛᱤᱵᱟᱫ ᱢᱤᱪᱷᱤᱞ ᱠᱚ ᱩᱰᱩᱠ ᱞᱮᱫᱟ᱾ ᱰᱟᱝᱨᱤ ᱯᱟᱪᱟᱨ ᱢᱟᱢᱞᱟ ᱨᱮ ᱛᱨᱤᱱᱚᱢᱩᱞ ᱠᱚᱝᱜᱨᱮᱥ ᱨᱮᱱ ᱥᱚᱵᱷᱟᱯᱚᱛᱤ ᱚᱱᱩᱵᱨᱚᱛᱚ ᱢᱚᱱᱰᱚᱞ ᱥᱤᱵᱤᱟᱭ ᱠᱚ ᱮᱨᱮᱥᱴ ᱟᱠᱟᱫᱮᱭᱟ ᱟᱨ ᱚᱱᱟ ᱛᱟᱭᱚᱢ ᱜᱮ ᱨᱟᱹᱥᱠᱟᱹ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ ᱵᱤᱨᱳᱫᱷᱤ ᱫᱚᱞ ᱠᱚ ᱢᱩᱫᱽᱨᱮ᱾ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱡᱟᱭᱜᱟ ᱨᱮ ᱢᱤᱪᱷᱤᱞ ᱠᱟᱛᱮ ᱟᱹᱰᱤ ᱞᱮᱠᱟᱱ ᱥᱞᱳᱜᱟᱱ ᱛᱟᱞᱟᱛᱮ ᱟᱵᱟᱨ ᱡᱟᱦᱟᱸ ᱨᱮᱫᱚ ᱰᱟᱦᱟᱨ ᱛᱮ ᱪᱟᱞᱟᱜ ᱦᱤᱡᱩᱜ ᱦᱚᱲ ᱠᱚ ᱛᱟᱞᱟᱨᱮ ᱜᱩᱲ ᱵᱟᱛᱟᱥᱟ ᱠᱚ ᱦᱟᱹᱴᱤᱧ ᱮᱫᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱠᱚ ᱥᱟᱶᱛᱮ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱜᱮ ᱵᱤᱨᱳᱫᱷᱤ ᱠᱚ ᱰᱷᱟᱠ ᱰᱷᱳᱞ ᱵᱟᱡᱟᱣ ᱠᱟᱛᱮ ᱠᱚ ᱢᱤᱪᱷᱤᱞ ᱮᱫᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱛᱮᱜᱮ ᱛᱮᱦᱮᱧ ᱵᱤᱨᱵᱷᱩᱢ ᱡᱮᱞᱟ ᱨᱮᱱᱟᱜ ᱫᱩᱵᱨᱟᱡᱽᱯᱩᱨ ᱟᱨ ᱵᱞᱚᱠ ᱛᱨᱤᱱᱚᱢᱩᱞ ᱠᱚᱝᱜᱨᱮᱥᱟᱜ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱛᱮ ᱠᱮᱱᱫᱨᱤᱭᱚ ᱥᱚᱝᱥᱛᱷᱟ ᱡᱟᱛᱮ ᱱᱤᱨᱚᱯᱮᱠᱠᱷᱚ ᱞᱮᱠᱟᱛᱮ ᱠᱚ ᱛᱚᱫᱚᱱᱛᱚᱭ ᱢᱟ, ᱱᱚᱣᱟ ᱵᱟᱵᱚᱛ ᱛᱮ ᱢᱤᱫᱴᱟᱝ ᱯᱨᱚᱛᱤᱵᱟᱫ ᱢᱤᱪᱷᱤᱞ ᱠᱚ ᱥᱟᱯᱲᱟᱣ ᱞᱮᱫᱟ᱾ দেখুন, টিএমসি মানেই চোর, টিএমসি মানেই দুর্নীতি। অনুব্রত মণ্ডল, পার্থ চ্যাটার্জির মতন ব্যক্তিরা রাজনীতির স্বার্থে তারা যেভাবে মানুষের ভোট লুট থেকে শুরু করে, টাকা লুট থেকে শুরু করে, যেভাবে ভোট পরবর্তী হিংসাতে বাংলাকে অশান্ত করেছে, হাজার হাজার মানুষ ঘরছাড়া হয়েছে, তাদের মুখে তারা যে ভাষায় কথা বলছে, তারা সেই ভাষাটাই বোঝে। বাংলার মানুষ আগামী দিনে তার জবাব দেবে, কারণ তৃণমূল কংগ্রেস মানুষের ভোটে ক্ষমতায় এলেও মানুষকে যেভাবে তারা বোকা বানিয়েছে, বাংলাকে যেভাবে অশান্ত করেছে, আজকে চোরের সমর্থনে যারা মিছিল করে, চোরের সমর্থনে যারা গলা ফাটায়, তাদের এই বাংলাতে কোনো স্থান নেই। আমাদের বীরভূম জেলার সভাপতি মাননীয় তনুব্রত মণ্ডলের গ্রেপ্তারির পরে সিবিআইয়ের হাতে একটা তো সাধারণ কর্মী থেকে নেতা সবারই মধ্যেই একটা জোর ধাক্কা পেয়েছে এবং এটাতে যথেষ্ট পরিমাণে একটা, কি বলবো আপনাকে, এটা শোকের ব্যাপারও লক্ষ্য করা গেছে, মানুষ মুহ্যমান হয়ে আছে। এবারে কথা হচ্ছে যে কতটুকু সত্যি ঘটনা আর কতটুকু রাজনৈতিক চক্রান্ত, সেটা তো বিচার করলে বোঝা যাবে। তবে আমরা যেটা বারবার বলে থাকি, সেটা হচ্ছে যে আমরা গণতান্ত্রিক পথে রাজনীতির মধ্যে দিয়ে এর মোকাবিলা করব। একটা জিনিস আমরাও লক্ষ্য করেছি যে দীর্ঘদিন চুপ থাকার পর বিজেপি এবং সিপিএম প্রায় একই বন্ধনীতে এসে তারা এই ঘটনার জন্যে তারা রাস্তায় নেমেছে এবং হাত পা ছুটছে। ᱚᱱᱟ ᱢᱤᱪᱷᱤᱞ ᱛᱟᱭᱚᱢ ᱫᱩᱵᱨᱟᱡᱽᱯᱩᱨ ᱯᱳᱣᱨᱚᱥᱚᱵᱷᱟ ᱨᱮᱱ ᱯᱳᱣᱨᱚ ᱯᱨᱚᱫᱷᱟᱱ ᱯᱤᱡᱩᱥ ᱯᱟᱱᱰᱮ ᱵᱤᱨᱳᱫᱷᱤ ᱠᱚ ᱪᱮᱛᱟᱱ ᱨᱮ ᱠᱟᱛᱷᱟᱭ ᱛᱮᱨᱟᱝ ᱠᱮᱫᱟ᱾